కాజల్ కోసం కజ్జికాయలు, మష్రూమ్ కజ్జికాయలు. యు నో కజ్జికాయలు? రావట్లేదే. సే అంటే కజ్జికాయలు ఇదే స్వీట్ మేడం, దట్ ఆంధ్ర స్టైల్ చాలా ఫేమస్. ఇప్పుడు దీంట్లో మీకు ఏం చేశారంటే ఒకటి తీసుకోండి, మష్రూమ్ పెట్టారు లోపల, మష్రూమ్ కజ్జికాయలు. ఓకే మీ కాజల్ గారు ఇచ్చిన కజ్జికాయలు ఓకే డన్. టేస్ట్ చేస్తాను. లోపల మష్రూమ్ ఉంటుంది మేడం. సో ఇది స్వీట్ కాదు, సేవరీ. సూపర్, చాలా బాగుంది. ఓ వావ్, మష్రూమ్ మేడం లోపల సూపర్ ఉంది కదా. నేను మష్రూమ్ డిఫరెంట్ షేడ్స్ లో తిన్నా కానీ దిస్ ఇస్ ద ఫస్ట్ టైం ఇంకా డిఫరెంట్ లో ట్రై చేయడం. ఇప్పుడు దాకా కన్నా మీకు ఏది నచ్చింది మేడం ఈ స్టార్టర్స్ లో, విచ్ యూ లైక్ ద మోస్ట్? ఇది చాలా బాగుంది. పేరేంటి? కాజల్ కజ్జికాయలు. మష్రూమ్ కజ్జికాయ. సరే, ఇది నా ఫేవరెట్. కజ్జికాయ మేడం, కజ్జికాయ మష్రూమ్ కజ్జికాయ.